ทางสมาชิกวุฒิสภาก็ได้ลงพื้นที่ไปที่อำเภอคำเขื่อนแก้ว จังหวัดยโสธร ไปรับฟังปัญหาชุมชน และก็เตรียมผลักดันเรื่องของเทคโนโลยีแปรรูปยกระดับเรื่องของเกษตรอินทรีย์ค่ะ ในช่วงบ่ายประมาณบ่ายโมงครึ่งค่ะ ทางคณะกรรมการขับเคลื่อนโครงการสมาชิกวุฒิสภาพบประชาชน ในพื้นที่ภาคตะวันออกเฉียงเหนือตอนล่าง นำโดยพลตำรวจตรีฉัตรวรรณ แสงเพชร ประธานกรรมการพร้อมคณะ ได้เดินทางลงพื้นที่พบปะและก็รับฟังความคิดเห็น รวมทั้งข้อเสนอแนะอย่างใกล้ชิดจากพี่น้องประชาชน และก็ผู้นำชุมชนในพื้นที่ ณ ที่ว่าการอำเภอคำเขื่อนแก้ว จังหวัดยโสธร โดยมีนายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร พร้อมด้วยคณะหัวหน้าส่วนราชการ ร่วมให้การต้อนรับอย่างอบอุ่นและก็เป็นกันเองค่ะ สำหรับอำเภอคำเขื่อนแก้วนะคะ ถือเป็นอู่ข้าวอู่น้ำที่มีชื่อเสียง และก็มีศักยภาพโดดเด่นอย่างหลายในเรื่องของเกษตรอินทรีย์ ซึ่งปัจจุบันสามารถผลิตและแปรรูปสินค้าเกษตรอินทรีย์คุณภาพดี ออกไปขายได้หลายรายการ แต่ว่าปัญหาสำคัญค่ะ ในขณะนี้คือกลุ่มเกษตรกรยังขาดแคลนเครื่องมือและก็เทคโนโลยีที่ทันสมัย ในการยกระดับคุณภาพและเพิ่มกำลังการผลิตให้สูงขึ้น เพื่อให้สอดรับกับความต้องการของตลาดที่เติบโตอย่างรวดเร็ว และหากเจาะลึกลงไปในแต่ละชุมชนค่ะ พบว่ามีโจทย์และการพัฒนาการที่แตกต่างออกไปอย่างน่าสนใจ ยกตัวอย่างเช่นนะคะ บ้านนาเวียงที่เพิ่นมีการพลิกวิกฤตน้ำท่วมสู่ลานถั่วลิสง ที่แม้จะเป็นพื้นที่ที่ต้องเผชิญกับปัญหาน้ำท่วมซ้ำซากทุกๆปี จนเฮ็ดให้นาข้าวนี่เฮ็ดได้ยากลำบาก แต่ด้วยหัวใจที่แข็งแกร่งและบ่ยอมแพ้ ชาวบ้านได้มีการปรับโตหันมาปลูกถั่วลิสง จนกลายเป็นรายได้หลักที่หล่อเลี้ยงครอบครัว แต่ว่าปัญหาอุปสรรคสำคัญในตอนนี้ค่ะ คือขาดแคลนระบบโซลาร์เซลล์เพื่อการเกษตร ซึ่งปัจจุบันมีใช้งานเพียงสองเครื่องเท่านั้น บ่เพียงพอต่อการสร้างผลผลิตให้ได้ตามเป้าหมายนะคะ ส่วนกลุ่มแปลงใหญ่ข้าวอินทรีย์ดงแคนใหญ่หมู่ 1 ก็ได้มีการสะท้อนว่ามีความต้องการในการสนับสนุนโรงบ่มนะคะ แล้วก็อบธัญพืช รวมถึงพืชผลทางการเกษตร เพื่อเข้ามาซอยเพิ่มขีดความสามารถในการแปรรูปข้าวอินทรีย์ และสินค้าเกษตรอื่นๆ ให้ได้ในปริมาณที่มากขึ้น โดยยังคงรักษาคุณภาพที่ดีเยี่ยมเอาไว้ค่ะ ในขณะที่ตลาดเขียวดงแคนใหญ่นะคะ ก็ถือเป็นแหล่งจำหน่ายสินค้าแปรรูปขึ้นชื่อของอำเภอ บ่ว่าจะเป็นไก่ย่างบ้านแคน ข้าวแตนอินทรีย์ กล้วยตากอินทรีย์ ซึ่งก็กำลังเป็นที่นิยมอย่างแพร่หลายในตอนนี้ ทางกลุ่มผู้ผลิตมีการเสนอความต้องการตู้อบพลังงานแสงอาทิตย์ เพื่อที่จะเอามาซอยลดระยะเวลา และก็ขยายกำลังการผลิตสินค้าแปรรูป ให้เพียงพอต่อยอดสั่งซื้อที่หลั่งไหลเข้ามาอย่างต่อเนื่อง โดยการเดินทางลงพื้นที่ของสมาชิกวุฒิสภาในเทื่อนี้ บ่เพียงแค่มาเยี่ยมมาเบิ่งซื่อๆค่ะ แต่ก็เป็นกลไกสำคัญในการรับฟังเสียงสะท้อนที่แท้จริง จากระดับรากหญ้า เพื่อที่จะนำข้อมูลความเดือดร้อน และก็ความต้องการเหล่านี้เข้าสู่กระบวนการประสานงาน และก็ผลักดันการสนับสนุนเทคโนโลยีทางการเกษตร จากหน่วยงานที่เกี่ยวข้องโดยตรง ซึ่งก็จะเป็นกุญแจสำคัญในการยกระดับเรื่องของรายได้ ขจัดความยากจน และก็ขับเคลื่อนเศรษฐกิจชุมชนของจังหวัดยโสธร ให้เติบโตมั่นคง และก็ยั่งยืนต่อไปค่ะ